아빠! 자! 업! 우리가 다 아는 분이죠? 네, 다 알죠. 뱀은 다 아시는 분이고. 그거 누굴까? 아버님의 용기를 아들이. 이따 나 투표 안 하면 험한 골 겪게 되는데. 잘 있어, 아들. 역시 피는 못 숙이는가 봅니다. 내가 껐으니까 이제 항상 아빠 곁을 지켜줄게. 어우, 너무 감회가 새롭고요. 사랑해. 가족끼리만 느낄 수 있는 그런 뭉클함. 정말 이런 노래 프로그램이 있을까 싶어요. 뷰의 부대를 시작하도록 하겠습니다. 너무 기대돼. 넌 너를 사랑하고 있다는 말이야. 나도 너무 좋아하는데. 형님이 진짜 타고나셨네.